আমার ঘর ভাঙতে, চট পারি আমার বকরিটা লইয়া গেলে, তোমার অবস্থা খারাপ অইযিবো। আচ্ছা। আসলে ইটা কুন্তা নায়। তাই বারছে আমার ঘর ভাঙতো। এরে, বালায় বালায় আমার বকরিটা লইয়া আইও। আর নাইলে নানি তোমার অবস্থা আমি খারাপ করি লাইমু। কিতা কিতা? তার মানে বিয়া করার নিয়ত আছে তোমার, নানি? কিতা কিতা? কিতা কইরায়? তার মানে তোমার বিয়া করার নিয়ত আছে? তোমার বিনে লেখাপড়া একবারে নাই। হায় রে শাবানা বিএ পাস। ভাই। হায় রে। হায় রে। শাবানা BA pass. BA pass, BA pass পারে নি? লাগতো না লেখাপড়া। ও ভাই, আমার বকরি লইয়া আও, নাইলে কোন খান যে করমু। এরে, লাগতো না আমার লেখাপড়া। তুমি যাও গিয়া আমার বকরি লইয়া আও, নাইলে আমি কোন খান যে করমু। কিতা কিতা মাতো, বেলবারে ঠিক আছে নি? একবার কও মেম্বারে কইছো, একবার কও মন্তাজে দিতো আনিয়া। বেলবেরেক কোনটা রে ভাই? এরে, মাথা গিলু ঠিক আছে নি? মাথা ঠিক আছে নি? এরে, ইটা কিতা মাতো? মাথার গিলু ঠিক আছে নি? একবার কও মেম্বারে দিতো, আর একবার? একবার কও মেম্বারে কইছো, আর এখন কও মন্তাজে দিতো। এরে, তোমার মাথার কিতা গিলু ঠিক আছে নি? একবার কও মেম্বারে দিতো, একবার কও মন্তাজে লইয়া আইতো। কিতা মাতরায়? যদি আমার বকরি বেচিয়া খাইলায় তে সাক্ষী দি, যদি আমার বকরি বেচিয়া খাইলায় তে সাক্ষী দি কিতা কথা? এরে, যদি তাই আমার বকরি বেচিয়া খাইলে, তে আজকাল তুমি সাক্ষী দি কিতা করতায়? মন্তাজর বাড়ি জ্বালাইতে আছে না? আর তুমি মন্তাজর বাড়ি জ্বালাইতায় কেনে? আর আনি, মন্তাজর বাড়ি জ্বালাইতে। মন্তাজর বাড়ি জ্বালাইতায়। আচ্ছা, আর আনি, আরেকটা ডায়লগ আছে। ওকে, ওকে। আচ্ছা। মন্তাজর বাড়ি তুমি জ্বালাইতায় কেনে? আমার বকরি না ওখানে। ও বা। আমি শেষ না নি? না, ও বা, বুঝি। তোমার, ওই, তোমার শেষ। আসসালামু আলাইকুম। আশা করি আপনারা ভালা আছইন, আমরাও ভালা আছি। আজকে সিলেটি চ্যানেল, ইউটিউব চ্যানেলর শুটিং চলের, ফুল একটা কমেডি নাটক। নাটকর নাম অইলো গিয়া কাবিনর বকরি। কাবিনর বকরি যেটা, এই কাবিনর বকরি নাটকটা তো নামেও বুঝবায় কতখান কমেডি অইবো। জুরে শীতাইয়া আমার বকরি নিছে গি, নাটকটা যাইবো সিলেটি চ্যানেল, ইউটিউব চ্যানেলো, বুঝছইন নি? এটা রচনা করছইন আপনার মন্তাজ আলীয়ে। বড় মজার একটা নাটক, বাদ রুক। আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। আসলে আপনারা সবসময় ভালা আছইন, ইখান তো আমরা কই, আশা করি ভালা আছইন। অনেকে বিভিন্ন যন্ত্রণার মাঝে আছইন, কেউ সুখে আছইন, কেউ অশান্তি আছইন। তবে আর কি, আমরার নাটক যেবা যারা দেখইন, ইটা আমরা মনে প্রাণে বিশ্বাস করি, কিছুটা অনায় ভালা থাকবা। তো আজকের যে নাটকটা কাবিনর বকরি, আসলে খুব কমেডি একটা নাটক। কটাই মিয়া আছইন, সিতাই আছইন, এর বাদে তো আফজল, মনাই সকলউ আছইন। আমরা ঈশা মিডিয়া সারা পরিবারে নাটকটা করছি। আসলে খুবই ভালা লাগবো, আপনারা নাটকটা দেখবা। সিলেটি নাটক ইউটিউব চ্যানেলো নাটক পাইবা। আপনারারে যে কথা কইতাম আছলাম, ইটা রচনা পরিচালনা তো মন্তাজ আলীয়ে করছইন। এখন অউ যে সাক্ষী লাগে, মিছা সাক্ষী, মিছা সাক্ষী আমার মামায় দিছইন। ও, কউক্কা তে, কিতা? কিচ্ছু কউক্কা। যে সাক্ষী দিছইন, ওর সাক্ষী নিয়া কিচ্ছু কইলাউক্কা। হ্যাঁ? আইনুল মামা খুশি নে নি? ওখান। মনাই মারা গেছে। আসসালামু আলাইকুম। আশা করি আপনারা ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে যে নাটকটা আমরা করছি, খুব কমেডি একটা নাটক, আপনারা দেখলে মজা পাইবা, নাটকটা অবশ্যই দেখবা। আর ই চ্যানেলো আমরার অনেক মজার মজার নাটক যায় এবং কাহিনী নির্ভর নাটক যায়। আর সিতাই ভাই নামাবো। ও আমার পরে যারা সিতাই বুয়াই, সারা যায় ঝামেলা, কিন্তু যায় ঝামেলার বাস্ক থাই। সিতাই ভাই কিছু কউক্কা। আসসালামু আলাইকুম। সিলেটি ইউটিউব চ্যানেলর কাছে কইরাম আমি, দর্শক অকলরে। কিতা যাই না, ও। কইরাম আর কি, ওই যে নাটকগুলা করাম, ক্ষমার দৃষ্টিতে দেখবা, কিন্তু আপনারা আসাইবার লাগি এগুলা করা লাগে আর কি। মানে বয়স অই গেছে, অখন ইতা করা ঠিক না, তবু আপনারা মনো কুনতা নিবা। আজকে নাটকর নাম? কাবিনর বকরি। কাবিনর বকরি, মানে কটাই মিয়া আমার কাবিনর বকরি। বকরি দিছইন। সাক্ষী কে? সাক্ষী অইছইন আমার মতই। মতই মিয়া। মতি মিয়া, মতি মিয়া। মতি মিয়া, ও। মতি মিয়া। আচ্ছা, যা, মতই মিয়া না মতই। আসসালামু আলাইকুম। আফজল কই রে? আসসালামু আলাইকুম। সিলেটি channel, YouTube channel অইলো আমরার চ্যানেল, আসলে আমরার দাবি আছে, তারারও দাবি আছে। আর আজকের নাটক তো বুঝরা আপনারা, ফাটাফাটি নাটক। আর আমরা মতি মামু অতদিন আছলা আউলা, এখন অইছইন আমরার কটাই মিয়ার হাওলা, দোয়া করবা তাইনর লাগি। তান কুন্তা নাই। হয়। আখলের খিলা বেটা। তাইন সবরে হাওলায় রাখইন। আলাদা একটা মায়া করইন। সবরে মায়া করইন আমরার কটাই মিয়া। দোয়া করবা। আমরার চ্যানেলটা আপনারা সাবস্ক্রাইবার না করলে সাবস্ক্রাইবার করবা, ইটা আমরার চ্যানেল। মেম্বার সাব। Member sub. আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আমি তো বিচার করতে করতেউ শেষ। কাবিনর বকরি আপনারা সবে দেখরা খেয়াল করিয়া, আর সাক্ষীও বড় দুর্বল। সাক্ষীর গেছে গিয়া আমি কিতা বিচার করমু, অতখান আমার কথা রইল গি। আসসালামু আলাইকুম। শফিকুল ভাই, সিলেটি চ্যানেল থাকি কইল। আসসালামু আলাইকুম। সম্মানিত দর্শকবৃন্দ, আপনারা দেখছইন আমরার সম্মানিত কটাই ভাই ঈশা মিডিয়ার টিম লইয়া আরো একটা নতুন নাটক আমরারে উপহার দেরা, একটা কমেডি নির্ভর নাটক এবং অত্যন্ত ভালা নাটক, সুন্দর লাগবো, আপনারা দেখে একটু বিনোদন পাইবা। নাটকর নাম তো আপনারা হুনছইন, কাবিনর বকরি। যাই হোক, কাবিনর বকরি লইয়া অনেক কিচ্ছা কাহিনী, অনেক জল্পনা কল্পনা, অনেক কমেডি আছে, আপনারা দেখবা এবং সিলেটি চ্যানেলর সাথে থাকবা, সিলেটি চ্যানেল নাটকর সাথে থাকবা। বিশেষ করি ঈশা মিডিয়া এবং ঈশা মিডিয়ার প্রত্যেক টিমর প্রত্যেক সদস্যর সাথেই থাকবা। ধন্যবাদ সবাইকে, আসসালামু আলাইকুম। আরোটা কথা কইতাম চাইরাম, সিলেটি চ্যানেল ইউটিউব চ্যানেলো আমরা আসলে ব্যালেন্স করিয়া দিরাম। গত সপ্তাহে যে নাটকটা করছি, নাটকর নাম অইলো গিয়া লিল্লা তুলিয়া মক্কাত। ইটা অইলো গিয়া খুব সিরিয়াস একটা নাটক, কমেডি নাই, কমেডি কম আছে, কমেডি কম। আর ইটা অইলো ফুল কমেডি। আমরা ব্যালেন্স করিয়া নাটক দিরাম। আপনারা ই চ্যানেলটা সাবস্ক্রাইব যারা করছইন না, করিয়া রাখইন যেন আপনারা সব ধরনর নাটক পাইবা। ধন্যবাদ। আমরার লাগি দোয়া করবা, আমরা কিছু বাকি রইছে, কাজ আমরা করি। আপনারা আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম। তোরা কিচ্ছু কইলাউক্কা, বাকি থাকতা কেনে? দর্শকে ডিমান্ড করছে, আপনি মাততা। হয়। সিলেটি চ্যানেলর দর্শক অকলে। সিলেটি চ্যানেলর দর্শক। আসসালামু আলাইকুম। কারণ সিলেটি চ্যানেল, ইউটিউব চ্যানেলর এই যে আমরা কাজগুলা করি, আসলেও ভালা লাগে। আর আপনারারে কিতা কইতাম, আপনারা আমরার নাটক দেখইন, আমরারে ভালোবাসইন, গতিকে আমরা কিন্তু করি। আপনারা যারা চ্যানেলটা সাবস্ক্রাইবার করছইন না, বেশি বেশি করি সাবস্ক্রাইব করবা, আর কমেন্ট শেয়ারের মাধ্যমে আমরারে বুঝাইয়া দিবা যে আমরার ভুল কুনটা। আপনারা যদি আমরারে ভুল না ধরইন, তাইলে আমরা তো বুঝতাম না যে আমরা কুনটা ভুল কররাম আর কুনটা সঠিক কররাম। আপনারা ভুল ধরবা, গতিকে আমরা বুঝি কুনটা ভুল আর কুনটা সঠিক। আপনারা আমরারে ভুল ভ্রান্তি দেখাইয়া দিবা, আর আশা করি আমরারে মানে ভালোবাসা দিবা, আমরাও আপনারারে ভালোবাসা দিব। আল্লাহ হাফিজ, আসসালামু আলাইকুম, ভালা থাকবা। আমরার আফজল ভাই। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন, আমরাও ভালা আছি। তো আজকে আবার লাইভো আইলাম সিলেটি চ্যানেল ইউটিউব চ্যানেলর কাজ লইয়া। খুব সুন্দর একটা কাহিনী, আমরা খুব সুন্দর একটা গল্প করলাম। আমারও সুন্দর একটা ক্যারেক্টার প্লে করছে। আমার তো অবস্থা দেখিয়াও বুঝরা যে আমি কোন ধরনের ক্যারেক্টার করি বা করলাম। তো সবসময় আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করমু, যেলা আপনারারে নতুন নতুন নাটক দিতাম পারি, ভালা অইলে বিনোদন দিতাম পারি। ও দোয়া করবা আমরার লাগি। আর সিলেটি চ্যানেল ইউটিউব চ্যানেলটা যারা সাবস্ক্রাইব করছইন না, তারা সাবস্ক্রাইব করিয়া রাখবা, আর পেজটারে ফলো করবা, লাইকটারে শেয়ার করবা। আসসালামু আলাইকুম। সিলেটি চ্যানেল নাটক তনে আরো একবার আপনারার লগে যুক্ত অইলাম। আজকে আমরা আরেকটা নতুন নাটক, কাবিনর বকরি, কটাই মিয়ার নতুন নাটক। আপনারা হয়তো শীঘ্রই সিলেটি চ্যানেলো দেখবা। আজকে নাটকর শুটিং চলের, আমরা আপনারারে শুটিংর কিছু দৃশ্য এবং নাটক সম্পর্কে আমরা চেষ্টা করছি আপনারার সামনে কিছু তথ্য তুলিয়া ধরার লাগি। তো আমরা আমরার এবং নাটকর শুটিং শেষ নাই, মধ্যখানো মনে অইলো যে আপনারারে একটু দেখাইলেই, আপনারারে বলতে যে আমরা যে নতুন যে নাটকটা, আর বিশেষ করি কটাই এবং সিতাই যে জুটি নাটকটা, যেটা আপনারা দেখার লাগি অপেক্ষায় থাকইন, সেই কটাই এবং সিতাই যেটা নাটক কাবিনো বকরি, কটাই মিয়ায় সিতাইর কাবিনো বকরি দিছইন কইয়া দাবি কররা সিতাইয়ে। যাই হোক, ইনশাল্লাহ নাটক আপনারা সব কিছু দেখবা। আর আমরা এখন কাজ করমু, কাজর সমাপ্তি অইযিবো নাটকর শেষ পর্যায়ে আমরা। তো সব ভালা থাকুক্কা আর বিদায় নিরাম। আসসালামু আলাইকুম।